สบายดีท่านผู้ชม ชาวไทย ชาวลาว และชาวต่างประเทศ มื้อนี้สาวเลี้ยงงัวหน้าแหมแก้มใหม่ ก็ออกมาเลี้ยงสายแหน่จักหน่อย เพราะว่าเน็ตก็เบิดเนาะพี่น้อง แล้วก็โทรศัพท์ก็หน้าจอแตก มันหลุดมือใส่กับไม้เนาะ บาดนี้ก็กล้องมันก็บ่ดีนำ มัน 2-3 ปีแล้วเนาะพี่น้องเนาะ มื้อนี้ก็คือเก่าเหมือนเดิม เลี้ยงวัวเหมือนเดิม ถ้าฝนบ่ตกกะ ถ้าฝนบ่ตกก็ดีหน่อย เพราะว่ามันก็บ่จื้นบ่แฉะเนาะพี่น้อง วัวมันก็เล็มหญ้า หญ้ายาวๆ มันก็บ่ค่อยอยากจะชอบกิน มักเล็ม มันทังจมูกมัน มันทังดังมัน ปกติของคนเลี้ยงงัวเนาะพี่น้อง ก็จะมีแบบ ถืกเขาเจ้าว่า เขาเจ้าเตือนอย่าให้กินข้าวเด้อ ปรับเด้อ หยังซี้นะ แดดก็ฮ้อน ฟ้าแดดพี่น้อง แต่ก็ดีอยู่ มันก็มีก้อนเมฆหลาย บด ฟ้าบด มันก็เกียมถุงใส่โทรศัพท์มาพร้อม เพราะว่าหน้าฝน เฮาต้องเกียม เขาว่ามันสิตกมื้อนี้ แต่ว่างัวก็ฟ้าวกินหญ้า กินน้ำไปแล้วครั้งหนึ่ง ก็ต้องเดินตามมันจั่งซี้พี่น้อง เพราะเขาเขาเจ้าใหญ่แล้ว เฮาจำเป็นจะต้องย่างตามจั่งซี้ ตกมาก็ดีคือกันพี่น้อง ช่วงนี้มันห่างหลายมื้อแล้ว ตั้งแต่วันที่ 28 เดือนพฤษภา เขาเจ้าว่ามันสิตก พายุเข้า ก็บ่ตก มาตกมื้อสองมื้อที่ มาตกวันที่ 2 มิถุนา ก็ปานนี้ก็วันที่ 4 แล้ว ตกวันที่ 2 ก็บ่ตกแฮงพี่น้อง ก็อยากให้ตกอยู่ งัวมันหาน้ำกินยาก บ่ขึ้นไปกินสูง เพราะว่ามันย้าน มันย้านมันตายน้ำ มันก็ต้องกินหมุนวนเวียนอยู่นำหมู่นี่พี่น้อง ป่าหญ้าก็สิจั่งซี้ล่ะพี่น้อง มันก็กินวนวนเวียนๆ เฮาก็ลัดมันจั่งซี้ บ่ให้มันไป แต่ว่ามันก็กินเฮาดีอยู่พี่น้อง เฮาย่างนำก้นมันไปเรื่อย เขาเจ้าก็มาซื้อที่ มาวัด มาอิหยัง มาเฮ็ดเฮือน ก็แก๊กๆ ตามประสาคนอยู่ในเมือง เขาเจ้าบ่มีที่มีทาง มันก็กินไปซี้ล่ะพี่น้องเอ้ย เป็นเขียวๆ ก็บ่แม่นยาวดอก สั้นๆ เหี่ยนๆ ลมเย็นเย็นพี่น้อง มื้อนี้พี่น้องเบิ่ง ฟ้า ฝนฟ้าพี่น้องเบิ่ง ขี้ฟ้า ก้อนเมฆอย่างหลาย ลมอย่างเย็นเลยมื้อนี้ แสดงว่าสิมีฝนเลยนะพี่น้อง สาวเลี้ยงงัวหน้าแหมแก้มใหม่ วันนี้ไม่มีอะไรกินเลย วันนี้กินข้าวกับน้ำพริกเนาะพี่น้อง มันก็เดินเนาะพี่น้อง ทุกวันนี้ยาเยอะ สาวเลี้ยงงัวสิปูสาดทับ เอาสาดทับมานำเนาะพี่น้องเนาะ สาวออเอาสาดทับมานำ ชื่อว่าสาวออ หรือว่าสาวประเภทสองเนาะพี่น้อง หรือเขาเอิ้นกะเทยนั่นแหละ อันนี้จะปูสื่อ โทรศัพท์ก็บ่ดีพี่น้อง บ่มีแนวถือแนวจับ บ่มีเงินซื้อนำเพิ่น แนวจับเนี่ย แนวเป็นด้ามเขาเอิ้นอิหยัง บ่มีเงินซื้อนำเพิ่น ถ้าเติมเน็ตเดือนละ 250 ก็ส่งยากอยู่ ปูแล้วเด้อพี่น้อง ก็สิวางเครื่องต่างๆ เฮาลง ปงไว้กระเป๋า บ่มีหยังเลยพี่น้อง มีแต่น้ำ มีแต่น้ำ กับรองเท้าแตะกิ่งหนึ่ง เฮาต้องใส่รองเท้าแตะ ใส่รองเท้าบูทแล้ว มันอ่ำ มันเอา มันน่ะกินวนอยู่นี่ล่ะพี่น้อง เห็นเฮาไม่ไปลัดหน้า มันก็แฮ่งจะนั่น ก็ไปใกล้เฮือนเขา เฮาจั่งไปไล่ พี่น้องเนาะ โอ้ย กินข้าวกับหยังน้อ ขอบคุณผู้ใหญ่ใจดี เอฟซีเด้อพี่น้อง ที่กดไลค์กดแชร์ให้ มื้อนี้สิลงหลายคลิปอยู่ดอก ว่าคลิปกับสองคลิปพุ้นล่ะพี่น้องเอ้ย เลี้ยงวัวเหมือนเดิมเนาะพี่น้องเนาะ แดดออกมาแล้วพี่น้อง หลังจากก้อนขี้ฟ้ามันบัง วันนี้มันออก ไหลมาเรื่อยๆ สงสัยพายุสิเข้าพี่น้อง คลิปนี้ก็ขอตัวจบเพียงแค่นี้ เดี๋ยวสิถ่ายคลิปใหม่เด้อพี่น้อง